어제보다 더 건강한 오늘을 위해 TV 건강 속으로 양정입니다. 영국의 극작가이자 문필가인 토마스 데커는 이런 말을 했습니다. 잠은 건강과 육신을 묶는 황금 사슬이다. 이 말처럼 수면은 하루의 끝과 또 다른 하루의 시작을 잇는 아주 중요한 역할을 하는데요. 하지만 심한 코골이 때문에 잠을 청하지 못한다는 분들이 있습니다. 코골이가 심해지면 숨을 제대로 쉬지 못하는 수면 무호흡증으로 발전할 수가 있는데요. 오늘은 수면 무호흡증의 원인과 치료 방법에 대해 알아보겠습니다. TV 건강 속으로 이번 시간에는 경상대학교병원 이비인후과 김상욱 교수님과 함께하겠습니다. 교수님 안녕하십니까? 네, 안녕하십니까? 네, 반갑습니다. 교수님, 이번에는 수면과 관련해서 저희가 이야기를 나눠볼 텐데요. 잠이 보약이다라는 말이 있잖아요. 그런 것처럼 숙면이 정말 일상생활에서도 중요한데 사실 많은 분들께서 코골이 때문에 잠을 제대로 청하지 못한다는 분들이 있어요. 네. 근데 이게 코골이가 심해지면 저희가 또 그 밤잠을 잘 때 숨을 쉬지 못하는 그런 네. 증상으로 발전을 하게 되는데 이 코골이와의 연관성에 대해서 일단 설명을 좀 부탁드리겠습니다. 여기 슬라이드를 보시면은 코골이하고 수면 무호흡증, 폐쇄성 수면 무호흡증은 하나의 연장선상에 있는 질환이라고 할 수가 있습니다. 네. 기도의 모식도를 측면에서 보시면 코를 통해서 들어온 공기가 연구개와 구개수, 혀와 같이 말랑말랑한 조직으로 이루어진 그 뒤쪽의 상기도를 지나가게 되는데요. 네. 이 부위가 똑바로 누웠을 때 연구개나 혀가 뒤로 처지면서 네. 쉽게 좁아지게 되고 그 좁아진 곳을 공기가 통과하면서 주변 조직의 떨림을 유발을 하게 되는데 이제 그것이 코골이 소리로 나타나게 되고요. 그러한 것이 더 진행이 돼서 기도가 완전히 막히게 되면 수면 무호흡증으로 진행이 되는 것입니다. 우측 사진은 환자가 실제로 잠이 들었을 때 MRI를 촬영한 모습인데요. 네. 연구개하고 혀 등의 조직이 뒤쪽으로 처지면서 기도가 반복적으로 막히는 것을 보여주고 있습니다. 그래서 코골이와 무호흡증은 하나의 연장선상에 있는 질환이다 그렇게 말씀드릴 수가 있습니다. 일단 코골이가 심해지면 수면 무호흡증으로까지 발전을 할 수 있다는 그런 말씀을 하셨는데요. 그럼 수면 무호흡증이라는 게 우리가 지금 방금 하셨던 것처럼 수면 중에 숨을 제대로 쉬지 못하는 질환이잖아요. 네. 그럼 수면 무호흡증에 대해서 그 밖에 좀 더 자세하게 설명을 부탁드리겠습니다. 실제 환자 증례를 보면서 말씀을 드리겠습니다. 네. 굉장히 대표적인 증례가 되겠는데요. 그 시끄러운 코골이 소리가 들리실 거고요. 코골이와 함께 배와 가슴의 움직임을 자세히 보시면은 가슴이 안쪽으로 들어가면서 배가 밖으로 튀어나오는 서로 상반되는 그런 움직임을 볼 수가 있습니다. 이것은 기도 폐쇄가 일어나면서 과도한 음압이 생기게 돼서 가슴이 함몰이 일어나는 거고요. 상대적으로 숨을 쉬기 위해서 배는 더 밖으로 나오는 그런 모습을 볼 수가 있습니다. 이런 코골이 소리와 기도 폐쇄, 즉 무호흡 증상이 동반되는 전형적인 그런 환자라고 볼 수가 있겠습니다. 이게 실제 환자의 그런 검사 중에 지금 촬영한 영상인 거죠? 네, 그렇습니다. 하지만 그 코골이도 심하지 않고 지금 보시는 것처럼 가볍게 작은 코골이 소리가 있다가 조용하게 수면을 취하는 것 같지만 가슴과 배의 움직임을 보면 아까 보여드렸던 환자와 마찬가지로 상반된 그런 움직임, 즉 기도 폐쇄가 일어나는 것을 볼 수가 있는데요. 이렇게 겉으로 봐서는 무호흡증이 있는지 아닌지 자세하게 알기 어려운 그런 환자도 분명히 적지 않기 때문에 네. 단순히 코골이 크기만 가지고 무호흡증이 더 심하게 있을 거다라고 판단할 수는 없습니다. 이러한 점을 좀 유념할 필요가 있겠습니다. 이 수면 무호흡증이라는 게 그러면 지금 보신 것처럼 호흡을 아직 못하는 그런 증상인 거죠? 네네. 그래서 수면 무호흡이 환자가 아니더라도 자다가 간혹 한두 번씩 일어날 수는 있습니다. 그래서 네네. 저희가 의미 있는 수면 무호흡증으로 보는 거는 10초 이상 숨이 끊어지거나 네. 아니면 현저하게 감소한 호흡이 1시간에 5번 이상 발생할 때 그때를 저희가 수면 무호흡증으로 정의를 하고 네. 그리고 이와 관련된 동반 증상이 있을 때 진단을 내리게 됩니다. 수면 무호흡증이 어떤 건지에 대해서 일단 설명을 먼저 들어봤는데요. 왜 이런 증상이 나타나는 건지도 궁금해요. 네,
수면 무호흡증의 원인은 크게 이제 두 가지 측면에서 말씀을 드릴 수가 있습니다. 네. 앞서 이제 모식도에서 말씀드린 것처럼 연구개와 혀 등의 조직의 뒤쪽에 상기도가 존재를 하게 되는데요. 네. 흔히 편도선이라고 불리는 구개편도라는 조직도 입안에 있습니다. 네. 그러한 편도선이 많이 비대해져 있는 경우는 그런 것 때문에 기도 자체가 막힐 수 있는 그런 구조적인 문제가 있는 경우도 있고요. 네. 근데 보다 많은 경우에는 기능적인 문제가 작용을 하게 됩니다. 보신 것처럼 연구개나 혀에 기능이 떨어져서 수면 중에 기도를 유지하지 못하고 그것이 기도를 막으면서 생기는 다분히 이제 노화하고 관련해서 진행이 되는 기능 저하가 주된 요인 중에 하나라고 볼 수가 있습니다. 네. 그럼 수면 무호흡증을 갖고 있는 그런 환자들은 우리가 영상에서도 좀 봤지만 정확하게 어떤 특징을 갖고 있는지에 대해서도 설명 부탁드립니다. 수면 무호흡증의 대표적인 증상은 코골이가 되겠습니다. 네. 가장 많이 인지를 하고 있는 부분이고 실제로 심한 코골이 때문에 배우자하고 각방을 쓰는 경우도 드물지가 않고요. 네네. 드물게는 이웃하고 분란이 초래가 되는 경우도 있습니다. 또 하나 기도 폐쇄 증상은 아까 보여드렸던 영상에서 보시듯이 심한 코골이 소리와 함께 이제 꺽꺽 소리가 나면서 그 가슴과 배의 움직임이 상반되게 나타나는 그런 모습, 혹은 조용히 있는 것 같다가 조용히 숨을 쉬는 것 같지만 호흡이 안 되는 상태가 지속이 되다가 한 번에 푹 하고 몰아서 내쉬는, 네네. 그러면서 이제 각성 반응이 동반이 되는 그런 기도 폐쇄 증상이 네. 대표적인 증상이 되겠고요. 이와 더불어서 기도가 반복적으로 막히다 보니까 반복적으로 잠에서 깨어나는 그런 변화를 볼 수가 있습니다. 이런 수면 중의 각성 또는 이유 없이 그 낮 시간에 만성 피로감을 느끼는 경우가 있는데 네. 이런 것이 이제 무호흡증에 의해서 유발이 될 수가 있고요. 심지어는 아침에 일어날 때마다 두통을 반복적으로 호소하는 경우도 있습니다. 네. 또 한 가지 대표적인 증상으로는 기도 폐쇄를 해소하기 위해서 입을 벌리고 숨을 쉬는 경향이 있기 때문에 아침에 일어났을 때 입마름이 심하거나 네. 심한 경우 인후통, 통증까지 유발이 되는 경우도 있겠습니다. 네. 일반적으로 저희가 아는 코골이라고 하면 사실 여성분들보다는 남성분들이 조금 많이 나타난다라고 인지를 하고 있거든요. 실제로 남성과 여성이 얼마나 이렇게 코골이가 심한 건지, 아니면 또 우리나라에서는 얼마나 많은 분들께서 코골이를 갖고 계신지 궁금해요. 실제 유병률이 어떻게 되나요? 사실 수면 무호흡증의 정확한 유병률을 확인하기는 쉽지는 않습니다. 왜냐하면 밤에 특수한 시설을 갖춘 검사실에서 네네. 검사를 진행을 해야 되기 때문에 전 국민으로 대상으로 한 그런 진단을 내릴 수는 없는 거고요. 기존에 알려진 그래도 연구 결과에 바탕을 하면은 전체 인구의 남성에서는 한 3에서 7%, 네. 여성의 한 2에서 5% 정도는 평생에 걸쳐서 수면 무호흡증을 겪는다라는 것이 알려져 있고요. 보시면은 의외로 여자분들도 나이가 들면서 코골이와 무호흡증이 생기는 경우도 증가를 하고, 물론 남성에 비해서는 적습니다. 네네. 또한 세계적으로 이런 비만 인구가 늘어나면서 이런 비만도에 따른 수면 무호흡증 유병률의 증가는 잘 알려져 있습니다. 그래서 전 세계적으로 이렇게 증가를 하는 추세에 있다라는 것은 분명히 이제 말씀을 드릴 수가 있습니다. 유병률까지 저희가 알아봤는데요. 실제 우리가 왜 이 수면 무호흡증이 위험한지에 대해서도 설명을 좀 해주셔야겠어요. 이게 단순하게 숨을 못 쉬기 때문에 위험한 건지, 그 위험성은 얼마나 큰가요? 네, 사실 예전에는 코골이가 병이다라는 인식을 대체로 가지고 있지는 않았습니다. 네네. 네, 아주 쉽게 이해하실 수 있는 게 고혈압이나 당뇨에서 약물 치료를 하는 이유를 생각을 해보시면 될 것 같습니다. 네. 고혈압이나 당뇨가 어떤 특별한 증상을 일으켜서 약을 복용을 한다기보다는 어떤 협심증, 심근경색, 네. 뇌졸중과 같은 그런 심혈관계 합병증을 유발을 하기 때문에 약물로 적극적인 치료를 하게 되는데요. 네. 약물은 아니지만 폐쇄성 수면 무호흡증도 마찬가지로 이런 심혈관계 합병증 등을 비롯해서 다양한 합병증을 유발할 수 있기 때문에 관리가 필요한 그런 질환이라고 말씀을 드릴 수가 있고요. 네. 대표적인 합병증으로는 잘 밝혀진 것이 고혈압이나 부정맥 등의 심혈관계 질환입니다. 더불어서 특히 중증의 환자에 있어서는 사망률도 증가하는 것이 잘 알려져 있고요. 네. 최근 들어서는 당뇨나 내당능 장애와 같은 내분비 질환이나 반복적인 각성 때문에 이제 숙면을 취하지 못하니까 이로 인해서 인지 기능이나 기억력
감퇴가 오고 심지어 우울증과 같은 정신건강의학적 질환을 앓기도 하고 네. 발기부전이나 성욕 감퇴 등의 성의학 질환과도 연관성이 보고가 되고 있습니다. 수면 무호흡증이라는 게 잠을 청할 때 증세가 나타나기 때문에 많은 분들께서 자신이 숨을 제대로 쉬지 못한다는 거를 인지를 못하는 경우가 많더라고요. 실제 환자들은 어떻게 알고 병원을 찾아오시나요? 많은 경우에 코골이가 심한 분들은 주변 분들하고 그 잠을 같이 자보신 경우에 네네네. 주변 분들의 불평 때문에 예, 그거에 도저히 못 견디겠다라고 말씀하시면서 찾는 분들이 많았고요. 네. 그리고 뭐 코골이 때문에 수술 좀 받고 싶다 그렇게 찾아오시는 분들이 많았습니다. 근데 최근에는 아마 언론을 통해서 많이 그런 지식들이 보급이 돼서 그런지 이유를 알 수 없는 만성 피로를 느끼시는 분 네네. 중에 그 원인을 확인하기 위해서 방문하시는 분들이 많이 늘었고요. 네네. 그리고 배우자나 다른 가족분들이 이제 기도 폐쇄 증상을 옆에서 보고 혹시 무슨 일이 생길까 이제 불안감에 방문하시는 그런 경우도 있습니다. 또한 이런 심혈관계 합병증하고의 연관성이 잘 밝혀져 있기 때문에 네. 기존의 어떤 그 심부전이나 부정맥 등의 심장 질환이 있는 분들은 그 코골이를 동반한 경우에 무호흡증 여부를 진단하고 이제 치료를 하기 위해서 의뢰가 되는 경우가 과거에보다 좀 증가를 하고 있는 추세입니다. 네. 만약에 이 병을 모르고 그냥 지나치는 경우가 있는데 조금 시간이 지나거나 방치를 하게 된다면 어떻게 되나요? 말씀드린 것처럼 여러 가지 의학적인 합병증으로 이어질 수가 있고요. 네네. 또 하나 말씀을 드릴 수 있는 부분이 사회적인 영향이라고 볼 수가 있는데요. 네. 실제로 수면무호흡증, 폐쇄성 수면무호흡증과 작업장내 안전사고, 교통사고 등과의 관련성은 여러 보고를 통해서 잘 알려져 있습니다. 그 중에 이제 언론을 통해서도 좀 대대적으로 보도가 됐던 그 대표적인 사고가 조금 오래된 사고긴 하지만 네네. 1989년도에 알래스카 해협에서 발생한 그 엑손 발데지오라는 유조선 좌초 사고가 있었는데요. 실제 사고인 거죠? 네네. 그 우리나라에서 발생한 그 태안반도 기름 유출 사고의 4배 정도 규모의 엄청난 사고였습니다. 그 원인이 3등 항해사가 폐쇄성 수면무호흡증 환자였는데 네네. 졸음 때문에 그 아. 3등 항해사의 졸음으로 좌초가 된 것으로 밝혀져서 크게 이슈가 됐었고요. 네. 또 하나는 다행히 사고까지는 이어지지 않았지만 일본에서 2000년도 초반에 신칸센 그 열차 기관사가 또 마찬가지로 나중에 폐쇄성 수면무호흡증 환자로 밝혀졌는데 졸음운전을 하면서 이제 26km의 거리를 무방비 상태로 이제 기관사의 통제 없이 달리다가 뭐 다행히 정차해야 될 역을 지나쳤지만 자동 제어 장치에 의해서 사고로는 이어지지 않는 네. 그런 게 이제 보도가 된 바가 있습니다. 또 이런 사건들로 인해서 이제 무호흡증에 대해서 좀 더 관심을 가지게 된 계기가 됐습니다. 앞선 사례들도 저희가 좀 알아보니까 정말 큰 사건이었잖아요. 어떻게 보면. 네. 실제로 자신만의 병이 아니라 이게 사회적으로 영향을 미친다면 정말 큰 문제가 되는 그런 병인 것 같은데요. 치료를 좀 받기 위해서 검사를 해야 되는데 검사 방법이 좀 까다롭지는 않은지 궁금해요. 어떻습니까? 이 그림을 보시면은 수면 다원 검사라고 하는 것이 이제 표준 진단법이 되겠는데요. 네. 다원이라는 말은 여러 가지를 동시에 측정한다라고 이해를 하시면 되겠습니다. 그 수면 상태를 보기 위해서 뇌파부터 안전도, 그리고 턱 근전도, 네. 그리고 가슴과 배에 벨트를 착용해서 호흡 기류의 호흡 노력을 보게 되고요. 네네. 그다음에 코와 입에서의 호흡 기류를 측정하는 그런 센서도 부착을 하게 되고, 심장의 움직임을 보기 위해서 이제 심전도를 측정하고, 그리고 신체의 산소 포화도 변화를 보기 위해서 또 센서를 장착을 하는 등 여러 가지 이런 센서들을 몸에 부착을 하고 그 아래 사진에서 보시는 것처럼 이렇게 누워서 검사를 진행하게 되고요. 네. 여러 가지 이제 신호들이 결과로 나오게 되면 저희가 이것을 가지고 수면 중에 어떤 문제가 있는지를 종합적으로 진단을 하게 됩니다. 네. 저희 이제 경상대학교 병원에서도 지난 9월 25일에 수면 다원 검사실을 개소를 해서 지금 활발하게 검사를 진행하고 있고요. 이렇게 편안하게 숙면을 취할 수 있는 방음 장치를 갖춘 특수한 검사실 내에서 여러 가지 센서를 장착을 하고 또 저희 전문 수면 기사와 저를 비롯해서 정신건강의학과 신경과 교수님들 간의 다학제 간 그런 협진을 통해서 네. 최선의 진단과 치료를 위한
그런 시스템을 지금 갖추고 있습니다. 이게 수면 검사를 하려면 시간은 어느 정도 걸리는지. 하룻밤 동안 병원에서 주무셔야 됩니다. 아, 그래서 저녁 시간에 저희가 병원으로 방문을 하시면 네네. 이런 기기를 장착을 하고 전문 수면 기사의 관찰하에 밤새 검사실에서 잠을 주무셔야 저희가 이제 진단이 가능합니다. 그럼 이런 수면 검사 말고 혹시 다른 방법으로 진단을 내릴 수 있는 게 있어요? 예, 이렇게 특수한 시설과 인력이 필요하다 보니까 하룻밤 사이에 검사할 수 있는 그런 환자 수는 제한이 되어 있습니다. 네네. 그래서 그런 것들을 극복하기 위해서 다른 합병증을 특별히 동반하지 않는 네. 그런 경우에는 휴대용 검사 기기들이 많이 개발이 되어 있습니다. 저희도 이러한 기기를 보유를 하고 만약에 이제 다른 합병증이 동반돼 있지 않는데 검사가 너무 지연이 된다. 그런 네. 경우에 선별적으로 저희가 진단을 하는데 활용을 하고 있습니다. 그리고 저희가 치료 방침을 결정하는 데 있어서 어떤 코 속이나 그다음에 구강, 그다음에 인후두에 네. 구조적인 또는 뭐 기능적인 문제가 어느 정도 있는지를 내시경 검사를 통해서 확인을 하게 되고요. 네. 엑스레이 촬영을 통해서 상기도의 어떤 골격 이상이나 기도의 어떤 넓이 등 이상 유무를 확인을 해서 저희가 적절한 치료 방침을 찾는데 그렇게 활용을 하고 있습니다. 이게 검사라는 게 한 가지만 해서 될 게 아니라 여러 가지 방면으로 검사를 해봐야 되기 때문에 좀 시간이나 그런 부분이 좀 오래 걸릴 것 같기도 하거든요. 네네. 치료할 때도 다양한 방법으로 치료가 진행이 되나요? 네, 치료는 현재까지 안전성과 효과가 검증된 치료를 크게 네 가지로 말씀을 드릴 수가 있습니다. 네네. 첫째로 체중 조절, 두 번째로 흔히 양압기라고 불리는 지속기도 양압기, CPAP이라는 장비가 되겠고요. 세 번째로 구강 내에 입 안에 장착을 하는 그런 간단한 장치가 있고 마지막으로 이제 여러 가지 수술법들이 그 네 가지 치료라고 할 수가 있겠습니다. 지금 보니까 첫 번째로 나왔던 체중 조절이라는 게 저희가 알기로도 이 코골이가 심하신 분들은 사실 상당수가 비만이신 분들이 많다고 알고 있거든요. 실제로 이 비만과 뭐 코골이와의 관계, 수면 무호흡증과의 관계가 있는 거예요? 예, 앞서도 비만도와 수면 무호흡증의 유병률이 네네. 서로 비례관계를 보인다라는 자료를 보여드렸는데요. 네네. 실제 이제 환자분들과 얘기를 나눠보면 뭐 지난 1, 2년 사이에 한 10kg 정도가 찌면서 없던 증상이 생겼다. 뭐 네. 이런 말씀을 하시는 분들이 꽤 있습니다. 네. 그만큼 그 체중 증가와 수면 무호흡증 간의 관계는 잘 알려져 있고요. 네. 그래서 체중을 원래 상태로 빼는 것만으로도 상당한 치료 효과를 보는 분도 있습니다. 아, 물론 항상 그런 건 아니고요. 네. 다른 치료하고 더불어서 과체중 또는 비만이 있는 분들한테는 항상 병행을 해야 되는 그런 치료법으로 저희가 권고를 드리고 있습니다. 1차적으로 일단은 비만이신 분들은 코골이를 조금 억제시키기 위해서 체중 조절을 먼저 시행을 한다는 거죠. 네네. 실제로 과체중이 아닌 환자분들에서는 권하지는 않습니다. 두 번째 아까 저희가 봤던 것 중에서는 보니까 기구를 이용하는 방법이 있더라고요. 이건 어떤 건지 설명해 주세요. 양압기가 대표적이라고 할 수 있겠는데요. 뭐 이름이 길어서 그냥 양압기라고 많이들 이제 부르게 됩니다. 네. 그 수면 무호흡증이 아까 말씀드렸던 것처럼 연구개와 혀 등의 이런 말랑말랑한 조직들로 인해서 막히는 문제이기 때문에요. 네네. 코에다가 마스크, 다양한 형태의 마스크들이 있습니다. 마스크를 써서 압력을 불어넣게 되면은 이 좁아진 기도를 넓혀줄 수 있는 굉장히 단순하고 직접적인 그런 원리의 치료기가 되겠는데요. 안전성이나 효과는 충분히 검증이 되어 있습니다. 네. 하지만 문제는 잘 때마다 무언가 기기를 장착하고 자야 되기 때문에 불편할 것 같아요. 예. 네. 그런 불편감 때문에 네. 환자분들이 많이 질문을 하시는 게 얼마 동안 쓰면 이 치료가 되느냐, 뭐 그런 것들을 많이 물어보시거든요. 네네. 그래서 평생 써야 되는 기기라서 아, 치료 기간이 길겠네요, 그러면. 네네 그 점에 대해 설명을 드리면은 처음부터 치료를 거부하시거나 치료를 시작한 이후에도 불편감 때문에 중도에 그만두시는 경우가 적지 않아서 네네. 치료 유지가 어렵다는 그런 한계가 좀 있습니다. 다음으로 그 구강내 장치, 말 그대로 입안에 끼우는 그런 장치가 되겠는데요. 네네. 최근에 그 주로 쓰이는 장치는 하악 전진 장치라고 해서 네. 마우스피스처럼 생긴 이런
장치를 개인 맞춤형으로 제작을 해서 위아래 치아에 끼우게 되면 그 안에 미세한 조절이 가능한 장치가 되어 있어가지고 아래턱을 앞으로 빼주는 그런 장치가 되겠습니다. 그래서 수면 중에 기도가 좁아지는 것을 턱을 앞으로 당겨줌으로 인해서 다시 좀 확장을 시켜주고 무호흡이 발생하는 것을 막아주는 그런 장치가 되겠습니다. 약간 치아 교정기와 비슷한 그런 장치네요. 네, 형태는 네. 치아 교정기하고 비슷합니다. 하지만 그 아주 중증인 환자가 아닌 경우에는 어느 정도 효과를 볼 수는 있지만 장기적으로 썼을 때 어떤 턱관절 장애나 부정교합 등 그 치아 교정과는 반대되는 그런 합병증이 일부 유발되는 경우도 있어서 네. 그런 부분들을 잘 면밀히 관찰하면서 이제 착용을 해야 되는 기구라고 할 수 있습니다. 체중 조절, 구강내 장치까지 했는데 수술도 아까 있더라고요. 실제로 네. 수술하시는 환자들이 많은 건지 궁금해요. 구조적인 원인으로 말씀드렸던 편도 비대나 그런 게 주된 요인으로 판단이 되는 경우에는 네. 수술을 하게 되는데 안타깝지만 성인 환자에서 그런 경우는 소수입니다. 그래서 실제 수술까지 가는 경우보다는 기기 장착을 하게 되는 분들이 더 많고요. 네네. 수술은 간단한 고주파 시술부터 양악 수술로 보통 불리는 이 턱뼈를 절개를 해서 전체 기도를 넓히는 굉장히 침습적인 수술까지 굉장히 다양합니다. 네. 그리고 가장 대표적으로 예전부터 많이 이제 해오던 수술이 국외수, 국외인두 성형술이라고 하는 방법이 있는데요. 네. 이건 뭐예요? 입안을 보시면 이렇게 양쪽 그 혀 양쪽 뒤쪽으로 국외편도라고 하는 편도선이 자리 잡고 있습니다. 네. 편도가 커서 기도 자체가 좁아지고 목젖이 늘어져 있는 분들은 편도를 제거하면서 전체 기도를 이렇게 넓혀주는 수술을 하게 되고요. 네. 이러한 수술 이후에 꽤 많은 호전을 볼 수가 있습니다. 하지만 이렇게 수술에 적합한 구조를 가지신 분들이 소수라는 점이 좀 한계가 있다고 할 수 있겠습니다. 수술에 대한 거부감을 가지신 분들은 사실 조금 어려울 것 같은. 아, 네. 네. 근데 의외로 그 기기에 대해서 설명을 드리면 그 매일마다 그런 기구를 어떻게 쓰느냐, 그냥 수술해 줄 수 없느냐라고 문의하시는 분들도 꽤 있고요. 네네. 수술보다 기구에 대한 그런 거부감을 보이시는 경우도 상당수가 있고, 물론 이제 수술에 대해서도 꺼려하는 거는 당연히 있기 때문에 약물 치료가 가능한지 그렇게 네. 질문하시는 분들도 있는데 안타깝지만 현재까지 폐쇄성 수면 무호흡증을 치료할 수 있는 약물은 개발되지가 않았습니다. 그럼 앞서 저희가 기구를 사용할 때는 굉장히 오랜 시간이 걸리고 수술을 한다면 바로 이 수술만 하면 완치가 되는 질환인 건지 아니면 평균적으로 저희가 치료 기간을 어느 정도 잡으면 되나요? 네, 수술과 같은 경우는 수술하고 그러니까 수술의 범위에 따라서 회복 기간이 네네. 한 2주, 2, 3주에서 아주 큰 수술 같은 경우는 뭐 5, 6개월까지 생각을 해야 되겠지만 네. 그 이후에 추가적인 다른 치료, 뭐 물론 과체중이신 분들은 체중 조절을 해야 되겠지만 네네. 추가적인 치료가 필요 없다는 면에서 치료 기간은 그렇게 길지 않다고 볼 수가 있습니다. 하지만 시간이 지나면서 다시 진행을 하는 그런 성향이 있는 질환이기 때문에 소위 이제 추적 관찰은 꾸준히 하셔야 되고요. 다른 그 구강내 장치나 양압기 같은 경우는 평생 착용을 해야 되는 그런 기기라고 보시면 됩니다. 그럼 저희가 말하는 완치의 개념은 네. 없는 거예요? 현대인의 건강을 위협하는 그런 상당수의 질환들이 당뇨, 고혈압을 비롯한 만성 질환이고 네네. 한 번의 수술 또는 약물 치료로 완치가 되지 않는 그런 만성 질환이듯이 폐쇄성 수면 무호흡증도 마찬가지입니다. 네, 꾸준한 관리가 관리. 필요. 네. 네, 교수님 저희가 계속해서 수면 무호흡증에 대해서 알아보고 있는데요. 혹시 다른 치료 방법이 더 있을까요? 소개시켜 드리고 싶은 새로운 치료법이 한 가지가 있습니다. 네네. 안타깝게도 아직 우리나라에 보급은 되지 않았는데요. 설화신경 자극장치라고 하는 것을 체내 이식하는 그런 수술이 있습니다. 네. 기존의 수술법하고는 달리 그 기도 폐쇄를 유발을 하는 혀를 움직이는 신경을 인체에 무해한 정도의 아주 약한 전류로 자극을 해주는 그런 장치가 되겠고요. 네. 이식 수술은 필요하지만 그 이후의 치료 과정은 밤사이에 기기가 작동할 수 있도록 스위치만 켜주면 되기 때문에 기존의 이제 기기들과 달리 환자가 스스로 노력해야 되는 부분이 많이 줄어들었다라는 그런 장점이 있고요. 이제 향후에 만약에 우리나라에 이런 것들이 도입이 된다면 네. 수면 무호흡증 치료의 또 다른 축을 담당할 수 있을 걸로
예상을 하고 있습니다. 네, 교수님 오늘 여러 가지 이야기를 좀 해주셨는데요. 실제 그 수면 무호흡증 환자들이 좀 유의해야 될 사항이 있으면 알려주세요. 수면 무호흡증의 치료가 어렵다 보니까 아직 검증되지 않은 많은 치료에 대해서 광고를 접할 수가 있습니다. 뭐 특정한 베개나 또는 코에 뿌리는 스프레이를 사용을 하면 완치가 된다. 네. 뭐 그렇게 홍보를 하는 제품들이 있는데요. 아직까지 그러한 제품들이 수면 무호흡증을 완전하게 치료할 수 있다라는 증거는 없기 때문에 네. 유의하실 필요가 있고요. 다만 한 가지 도움이 될 수 있는 부분은 너무 높은 베개를 베게 되면 목이 앞으로 이렇게 꺾이게 되면서 기도가 눌리고 네. 무호흡증을 유발하거나 더 심해질 수 있기 때문에 적절한 높이의 베개를 사용하는 것은 도움이 될 수 있겠습니다. 네, 고맙습니다. 그리고 마지막으로 우리 시청자 여러분들께는 혹시 당부하고 싶으신 말씀 있으신가요? 숙면이 건강의 지름길이다라는 점은 다들 알고 계실 겁니다. 하지만 여러 가지 이유로 숙면을 취하지 못하고 일상생활에 지장을 초래받는 분들이 많이 계십니다. 본인의 그런 그 수면 관련된 문제가 혹시 폐쇄성 수면 무호흡증에 의한 것은 아닌지 한 번쯤 생각을 해보시고 그 전 세계적으로 수면 무호흡증이 이제 증가를 하고 있으니까 그런 것들을 이제 이해를 하시고 필요하다면은 전문의와 상담을 통해서 적절한 진단을 받고 치료를 받으시면 숙면을 취하는 데 많은 도움이 되실 거라고 생각합니다. 네, 수면 무호흡증은 환자가 잠을 청할 때 나타나는 증상이기 때문에 실제로 스스로 알아차리기 힘들다고 합니다. 주변에서 혹시 코골이가 심하다라는 말을 들었거나 비슷한 증상이 나타난다면 꼭 병원을 내원해서 의료진과 상담해 보는 게 좋겠습니다. 오늘 경상대학교 병원 이비인후과 김상욱 교수님과 함께했습니다. 교수님 고맙습니다. 감사합니다. TV 건강 속으로 오늘 준비한 소식은 여기까지입니다. 다음 시간에도 새롭고 알찬 내용으로 찾아뵙겠습니다. 시청해주신 여러분 고맙습니다.